바람이 부는 것은 바람의 일이요. 등불이 빛나는 것은 등불의 일이다. 등불은 그저 꺼지지 않고 그 자리를 지킬 뿐이니라. 우리는 살면서 참 많은 말을 듣고 삽니다. 어떤 말은 따뜻한 봄바람처럼 마음을 설레게 하고, 어떤 말은 차가운 겨울바람처럼 뼛속까지 시리게 만듭니다. 특히 나이가 들어 50, 60 고개를 넘어서면 그 말의 무게는 젊은 시절과는 사뭇 다르게 다가옵니다. 요즘 왜 저렇게 변했어? 그 사람 알고 보니 별거 아니더라. 괜히 잘난 척하는 것 같아. 때로는 가까운 가족에게서 혹은 오랜 친구에게서 무심코 흘러나온 그 말들은 공기 중에 흩어지는 연기 같지만 어쩐지 마음 한구석을 무겁게 짓누르고 때로는 삶 전체가 흔들리는 듯한 기분에 휩싸이게 합니다. 평생을 나름대로 성실하게 남에게 피해주지 않으려 애쓰며 살아왔는데 남의 말 한마디에 나의 모든 것이 부정당하는 것 같은 억울함. 칭찬에는 잠시 기분이 좋다가도 돌아서면 그 칭찬이 사라질까봐 불안해지는 마음. 그리고 나를 향한 비난에는 며칠 밤잠을 설치며 괴로워하는 나의 연약한 모습. 그 불안한 마음의 근원은 무엇일까요? 한 제자가 근심 어린 얼굴로 부처님 앞에 조용히 합장했습니다. 세존이시여. 저는 다른 사람들이 저에 대해 하는 말이 너무나 두렵고 괴롭습니다. 저를 칭찬하는 말을 들으면 구름 위를 걷는 듯 기분이 들뜨고 저를 비난하는 말을 들으면 마음이 무너져 아무것도 할 수가 없습니다. 이토록 얕고 가벼운 저의 마음을 어찌하면 좋습니까? 어떻게 해야 남의 말에 흔들리지 않는 굳건한 평온을 얻을 수 있겠습니까? 부처님께서는 그 제자를 지그시 바라보시며 말씀하셨습니다. 세상 사람들이 하는 말은 그저 쉼 없이 불어오는 바람과 같고 그대의 마음은 그 바람 속에 켜진 작은 등불과 같으니라. 바람이 불어온다고 해서 등불이 흔들리지 않기를 바라는 것은 이 세상의 모든 바람을 멈추게 하려는 것과 같은 어리석음이다. 바람을 막으려 애쓰지 말고 그저 그대의 등불, 그 불꽃의 중심을 고요히 세우는 일에 힘쓰거라. 그 중심이 바로 나라는 생각을 내려놓는 마음이니라. 제자는 고개를 갸웃하며 다시 물었습니다. 세존이시여. 나를 내려놓는다는 것이 무슨 뜻입니까? 부처님께서 말씀하셨습니다. 그대가 남의 말에 그토록 세차게 흔들리는 진짜 이유는 그 말이 그대가 평생토록 단단하게 쌓아올린 나라는 성벽을 건드리기 때문이니라. 그 성벽은 무엇으로 지어졌는가? 나는 이런 사람이다라는 자부심, 남들에게 이렇게 보여야 한다는 체면, 이 정도는 인정받아야 한다는 기대, 나는 결코 무시당해서는 안 된다는 자존심, 이 모든 것이 바로 그대가 만든 나의 그림자, 즉 아상이니라. 비난의 바람이 불어올 때 그대는 그 성벽이 무너질까봐 두려워하고 고통스러워한다. 또한 칭찬의 바람이 불어올 때 그대는 그 성벽이 더욱 높아지는 것에 기뻐하며 그 바람에 의지하려 한다. 하지만 그 성벽이 높으면 높을수록 그 그림자 또한 더욱 짙어지는 법. 나라는 성벽을 내려놓으면 더 이상 그 성벽이 무너질까 두려워할 필요가 없고 바람은 그저 스쳐 지나갈 뿐이니라. 며칠 뒤 제자는 명상을 하다가 다시금 부처님께 여쭈었습니다. 세존이시여. 이제는 나를 향한 비난의 말에는 그것이 나의 실체가 아님을 알고
덜 흔들리게 되었습니다. 하지만 누가 저를 칭찬하면 저도 모르게 그 말에 마음이 머무르고 그 칭찬이 계속되기를 바라게 됩니다. 이 또한 집착입니까? 부처님께서는 온화하게 미소 지으며 말씀하셨습니다. 그렇다. 그 또한 바람이니라. 그대를 얼어붙게 하는 차가운 바람도 바람이요. 그대를 기분 좋게 하는 따뜻한 바람도 똑같은 바람이니라. 그대가 바람의 방향을 따라 기뻐하고 슬퍼하며 쫓아가다 보면 그대는 결국 그 어느 곳에도 뿌리 내리지 못하고 평생을 흔들리며 살아가게 되느니라. 남의 말이 그대의 마음에 닿지 않게 하려면 비난의 말에 상처받지 않는 것은 물론이요. 칭찬이라는 달콤한 말에도 머무르지 말아야 하느니라. 비난은 그대의 마음에 불을 지르는 불씨와 같고 칭찬은 그대의 눈을 멀게 하는 향기로운 연기와 같을 뿐이다. 그대가 그것을 쫓아가지 않는다면 불씨는 저절로 꺼지고 연기는 허공으로 흩어질 것이니 세상의 모든 말은 그저 귓가를 스쳐 지나가는 소리일 뿐 그대의 마음을 더럽히지 못하느니라. 제자는 연못가에 앉아 고요히 물결을 바라보았습니다. 바람이 불자 수면은 잔잔히 일렁였지만 그 물결 속에서 피어난 연꽃은 조금의 흔들림도 없이 맑은 향기를 피워 올리고 있었습니다. 부처님께서 조용히 다가와 그 곁에 앉으시며 말씀하셨습니다. 세상에 그 어떤 시끄러운 말도 감히 닿지 못하는 자리가 있느니라. 그곳은 깊은 산속도 아니요. 세상 밖 어딘가도 아니며 바로 그대 마음의 가장 깊은 곳이니라. 그곳은 본래부터 고요하고 맑으며 한 점의 티끌이나 바람조차 스며들지 않는다. 우리는 그 자리를 본래의 마음 또는 자성이라 부르며 그대의 참된 집은 바로 그곳에 있느니라. 제자는 간절한 눈빛으로 고개를 숙였습니다. 세존이시여, 그토록 거룩한 집을 저는 어찌 찾을 수 있겠습니까? 부처님이 답하셨습니다. 찾으려 애쓰지 말게. 그대는 이미 그 자리를 가졌으며 단 한순간도 그 자리를 떠난 적이 없느니라. 다만 그대가 밖에서 불어오는 바람 소리, 즉 남의 말에만 온통 귀를 기울이느라 그 집 안에 있는 고요함을 잊었을 뿐이다. 그대가 세상의 말에 귀 기울이기를 잠시 멈추고 그저 지금 이 순간 그대의 숨이 들어오고 나가는 그 고요한 숨소리를 가만히 지켜본다면 그대는 이미 그대의 참된 집에 돌아와 있는 것이네. 부처님은 연못 속에서 피어난 연꽃을 바라보며 마지막 가르침을 주셨습니다. 저 연꽃을 보아라. 연꽃은 비록 더러운 진흙 속에서 피어나지만 그 진흙에 한 점 물들지 않고 가장 맑고 향기로운 꽃을 피워 올린다. 그대의 마음 또한 본래 그와 같으니라. 세상이 아무리 그대를 향해 칭찬과 비난이라는 진흙탕의 말을 던질지라도 그대의 본래 마음자리는 결코 더럽혀지지 않음을 잊지 말게. 그 진흙탕에 함께 뒹굴지 말고 그저 연꽃처럼 그대의 고요한 향기를 피워 올리게. 제자는 부처님의 깊은 가르침에 조용히 눈을 감았습니다. 시끄럽게 들려오던 바깥 세상의 모든 소리가 잠시 멀어지는 듯했습니다. 그는 그동안 애써 외면해왔던 혹은 남들의 소리에 덮여버렸던 자기 자신의 고요한 숨소리에 귀를 기울였습니다. 숨이 들어오고 또 나가는 그 고요한 흐름을 가만히 지켜보았습니다. 신기하게도 바람이 멈춘 것이 아니었습니다. 여전히 세상의 소리는 들려왔지만 그 소리들은
더 이상 그의 마음 중심을 찌르지 못하고 마치 연못의 수면을 스쳐 지나가는 잔물결처럼 그저 그의 곁을 지나갈 뿐이었습니다. 그토록 자신을 괴롭혔던 비난의 말도, 그토록 자신을 들뜨게 했던 칭찬의 말도 이제는 그저 지나가는 소리가 되었습니다. 그는 깨달았습니다. 자신이 그토록 찾아 헤매던 남의 말이 닿지 않는 곳은 저 멀리 산속이나 세상 바깥의 어떤 특별한 장소가 아니었습니다. 그곳은 바로 밖으로 향하던 귀를 닫고 안으로 고요히 숨을 쉴 때, 지금 이 순간에 나 자신에게로 온전히 돌아왔을 때, 바로 그 마음의 고요함 속에 이미 존재하고 있었음을 말입니다. 그는 눈을 떴고 그 눈에는 깊은 평화가 깃들어 있었습니다. 남의 말은 언제나 우리가 원치 않아도 바람처럼 불어옵니다. 우리는 그 바람 자체를 멈출 수는 없습니다. 내가 어찌할 수 없는 세상의 입을 막을 수는 없는 노릇입니다. 하지만 분명한 것은 그 바람에 흔들릴지언정 꺼지지 않을 수는 있다는 것입니다. 그 바람의 방향을 따라 이리저리 휩쓸려 다니지 않을 수는 있다는 것입니다. 진정한 평온이란 나를 둘러싼 세상이 완벽하게 조용해지는 것이 아닙니다. 그것은 그 어떤 시끄러운 소리 속에서도 내 마음의 고요를 잃지 않는 힘에서 비롯됩니다. 우리는 평생을 남의 말에 흔들려 왔습니다. 좋은 부모라는 칭찬에 으쓱했고 무능한 사람이라는 비난에 좌절했습니다. 그렇게 다른 사람이 정의 내리는 나의 모습에 갇혀 나의 기쁨과 슬픔을 남의 손에 맡긴 채 살아왔는지도 모릅니다. 하지만 이제 이 인생의 지혜가 깊어지는 이 시간, 우리는 비로소 깨닫습니다. 남의 말은 그저 그 사람의 생각일 뿐, 결코 나의 본질이 될 수 없다는 것을 말입니다. 나이 들어 얻는 가장 큰 자유는 돈이나 명예로부터의 자유가 아니라 바로 이 남의 평가로부터 자유로워지는 것입니다. 더 이상 남의 칭찬에 얽매이지 마십시오. 그 칭찬은 나를 높여주는 것이 아니라 계속 잘해야 한다는 또 다른 굴레를 씌울 뿐입니다. 또한 남의 비난에 상처받지 마십시오. 그 비난은 나를 무너뜨리는 것이 아니라 내가 그동안 얼마나 헛된 나의 모습에 집착해왔는지를 보여주는 거울일 뿐입니다. 오늘 밤 잠에 들기 전 당신이 마주한 그 말을 떠올려 보십시오. 자식이 무심코 던진 한마디. 엄마는 왜 그렇게 걱정이 많아요? 이웃이 스쳐 지나가며 한 말. 잠을 잘 못 잤어요. 요즘 어디 아픈가? 그 말들이 당신의 하루를 무겁게 짓눌렀다면, 당신의 마음을 흔들어 놓았다면, 이제 그 말들을 조용히 내려놓으십시오. 그 말은 당신이 아닙니다. 그 말은 그저 당신 곁을 스쳐 지나가는 바람일 뿐입니다. 당신은 그 바람이 아니라 그 바람 속에서도 고요히 빛나는 등불입니다. 부처님께서 말씀하셨습니다. 그대가 해야 할 일은 바람을 막는 것이 아니라 그대의 불꽃을 지키는 것이다. 그 불꽃은 본래부터 꺼지지 않는 것이니 다만 그대가 바람만 보느라 불꽃을 잊었을 뿐이다. 조용한 방에 홀로 앉아 눈을 감아 보십시오. 밖에서 들려오는 모든 소리를 잠시 멈추고 그저 당신의 숨소리에 귀를 기울여 보십시오. 숨이 들어오고 숨이 나갑니다. 그 고요한 흐름 속에서 당신은 이미 남의 말이 닿지 않는 곳에 도착해 있습니다.
그곳에서는 아무도 당신을 평가하지 않습니다. 그곳에서는 당신이 좋은 사람이어야 할 필요도, 성공한 사람이어야 할 필요도 없습니다. 그저 당신은 숨 쉬는 당신으로 존재할 뿐입니다. 그것으로 충분합니다. 연꽃이 진흙에 물들지 않듯. 밖에서 어떤 말이 들려오든 나는 나의 고요한 중심을 지킬 뿐입니다. 등불이 바람에 흔들려도 꺼지지 않듯 나는 흔들려도 무너지지 않을 뿐입니다. 이것이 부처님께서 가르쳐 주신 남의 말에 흔들리지 않는 참된 자유입니다. 당신의 마음을 흔드는 그 말들은 그저 지나가는 바람입니다. 그 바람 속에서 자신을 탓하지 말고 묵묵히 자신의 자리를 지키는 등불처럼 당신의 고요한 빛을 잃지 마십시오. 당신은 이미 남의 말이 정의할 수 없는 그 무엇보다 귀한 존재입니다. 칭찬받지 않아도 당신은 충분히 훌륭하고 비난받는다 해도 당신의 가치는 변하지 않습니다. 그저 연꽃처럼 당신의 고요한 향기를 피워 올리십시오. 그저 등불처럼 당신의 고요한 빛을 지켜내십시오. 오늘 우리는 남의 말이라는 바람에 흔들리지 않고 내 마음의 등불을 굳건히 지키는 지혜에 대해 이야기 나누었습니다. 그 바람을 막을 수는 없지만 그 바람에 꺼지지 않을 수는 있습니다. 이 이야기가 마음에 작은 울림을 주었다면 이제는 남의 말이 아닌 내면의 고요를 따르겠다는 다짐으로 댓글 창에 나는 바람이 아닌 등불입니다라고 조용히 적어 보십시오. 그 한마디의 다짐이 오늘 당신의 마음을 지키는 가장 굳건한 힘이 될 것입니다. 긴 시간 고요한 마음으로 함께 해 주셔서 감사합니다.